কিছু আবার নি, হিগে তো এগু ধরাই গেছিল গিয়া আগুর দিন। দেখি তোরে আইজ এগু ধরাই। ও, হুনো চাই, আমারে তোর আবার কিতা ধরাইতে রে বেটা? আমি তো এই, মানে, 14 ইলিম পাস ই বাবতে। হাই, কি চাইন? আব্দুল খালেক বানান করছাইন। আরে ভাই, গাড়ির আব আর সড়কর দুল, তারে কয় আব্দুল। মায়ে কয় খার, বাপে কয় লেক, আব্দুল খালেক। বসতকার, বসতকার, ইতা সুন্দর কথা কইছত রে। ও, ওটার নাম অইলো খোয়া। আর তুই খোয়ার মাঝে চুয়া দিদাস আখতা আখতা। খাওয়াই যায়। খাওয়াইলাস। আমার ফুয়ারে কইছলাম, আন কলম, হে লইয়া আইছে গিয়া বলম, তে করতাম কিতা? ও, অনো সব শেষ করিলাইছে বলম আনিয়া। তুই বেকার অই গেছত। মানষে ফুয়া ফাংরাইন্তর সামনে এখন শরম দেওয়াইলে এদিন। বড় শরম পাইলাম। শরম পাইলিস? বেজান শরম পাইছি। আচ্ছা, কিতা করবি? আর সাত্তার দে, হুন। তুই নতা ছিল, ফিরলে থাকিস, বুঝছস নি? আর আমরা এখন তো বুড়া দুড়া অই গেছি, কুনু উপায় নাই। আমি ইটা জোয়ান নি? হ্যাঁ? তোমরা আমার বয়স বা ইয়ে লইয়া আস। বাদ দে। না, না, পয়সা নাই, পয়সা রাখবো না আমি। তো যাই, আল্লাহ, আমরা আল্লাহ এই বাউটামি করিয়া দিন যাওয়াই, আল্লাহ, চলো, উঠি, উঠি, আয়, চলো, যাই।